এখান ভালা না? এক নাম্বার, এক নাম্বার, সিলেটের মাঝে। বৃহত্তর সিলেটের ভিতরে যে নৌকার নাম করা, সেটা হচ্ছে বাংলার পবন। বাংলার পবন নাওকে আমরা দেখতে পাচ্ছি, এটা নাম্বার 1, যার স্থান এখনো 1 নম্বরে আছে, বাংলার পবন। এটা বাড়ি বোধহয় সারপাড়ার দিকে, আমাদের সিলেটে জগন্নাথপুর থানা, সারপাড়া। প্রিয় ভিউয়ার্স, আমরা এখন যাইরাম, যেন নাও দৌড় অইবো। যাওয়ার পথে অনেক কষ্টর পরে নাও পাইছি, মিলাইছি। আসলে তারা যেন নাও দৌড় দিছইন, ইটা দিলাইছইন আরও মাঝখানো। তো যারা নাও দৌড় দেখতে ইচ্ছা আছে, তারা যাইতে পারবা আপনার নাওয়ে। তো অনেক অনেক পরিশ্রম কইরা তারপর এখানে যাওয়ার পথে আল্লাহর হাওলা। এটা বড় ভাই। ওই। আপনারা কিতা টিভির চ্যানেলে দিলাইবা? ওই। আমার চাচা চাচি অকল তো চিনুকা জানো বা, চিনলে বালা। চিন্তা না নি? ভাই, নৌকা দৌড়ি আপনার কিলা লাগে? ভাই, অনেক ভালোই লাগে। তারপরেও ভাই, অনেকক্ষণ ধরে বার চাইরাম, কিন্তু নৌকা ধরে ধরে শুরু হইছে না। আর স্পিডে ভাই, স্পিড বোটে বুঝছো নি, ভিজায় উজায় রাখের না। বহুত সমস্যার মধ্যে আছি ভাই। প্যারার মাঝে আছি, কিছু করার নাই, প্যারা নাই, চিল। চিল, চিল। আমার দুলাভাই আছইন, অনেক দিন পরে দুলাভাই দেখলাম। আপনারা তো অনেক দিন পর নৌকা বাইতে। জি, জি। কিলা লাগে? আপনারা তো এই বয়স, আপনার বয়সে কোনদিন নৌকা বাইছে গেছলা নি বা নৌকা বাইছে পাইছলা নি আগতে? পাইছেন না? খালি দেখছেন না? দুলাভাই নি? হয়, হয়, দুলাভাই। ও, আচ্ছা, আচ্ছা, জাতির দুলাভাই। হয়, হয়, জাতির দুলাভাই, জাতির, জাতির। সো ভিউয়ার্স, ও ভাই রে, আমার ভাই রে, এরা দুলাভাই। ভাই, টাটা দো, টাটা দো। টাটা দে ভাই। ধন্যবাদ। সো ভিউয়ার্স, আমি এত দূর থাকি ইনো আইছি, আর পরে আমি এত দূর থাকি আইছি, আমি নাও পাইছি না, কিন্তু আমার ভাইরা আমার যে হেল্প করছইন, আসলে আমি ভুলার মতো না, কারণ তারা সামনে নাও পাইতা, আমি রিকোয়েস্ট করার পরে তারা আমারে আনছইন, তারা অসংখ্য ধন্যবাদ ভাই, আপনার ধন্যবাদ ভাই, তো thank you ভাই, thank you. আমারে আনার লাগি। সো আমরা দেখমু যে আমরা কে কে আছইন বা কেরা কেরা আছইন, সম্পূর্ণ দেখি আমরা ঘুরি ঘুরি। হ্যাঁ, ঠিক আছে। দেখা যাবে ভাই। চিল, চিল। কেরা, কেরা? নাওর নাম কিতা? হাঁসকুড়ির নাও এটা। এটা ভিউয়ার্স, আমরা হাঁসকুড়ি নাও দেখো। তার দৌড় লাগি প্রস্তুত নি এরা। তারা দৌড় লাগি প্রস্তুতি নিরা। এ, আগের খানে আরছে। ইখানে আগে দৌড় না, ওনে হিবো ওখানের দৌড়। ওখানে, ওখানে। না, ইখানে আরছে না। এই কি না, পিঠা তারা। ওইটার লগে। হবিপুরের নাও। জগন্নাথপুর হবিপুর যে। Hello, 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 hello. সাংবাদিক অকল তারা সুযোগ সুবিধা কইরা দিতা। এরা সুযোগ সুবিধা না কইরা দিলে তো আর কেউ পাইতো না, প্রচারণা না। ওখানে না। নাইচ দে তো সেরা। না, মনে হইব ভাই। সোনার তরী নিতা না। সোনার তরী? না, না ভাই, ভাই। সাজুর তরী। সাজুর তরী। নৌকার নাম সাজুর তরী। বিশ্বনাথ থেকে, বিশ্বনাথ। বিড়ি কারা হাত দিয়া। দোয়া লইয়া বেটা উঠি গিয়া। এ বেটা দোয়া দিলে অনেক টাকা কামাইবো। ভালো না বেশি। তো প্রিয় ভিউয়ার্স, আমরা দেখলাম যে আরেকটা নাও দৌড় শুরু অইছে। এখন দুইটা চলের বাইচ, দুইটা। এখন দুইটা বাইচ চলের। ও, একটা নাও ঘুরি যার। তিনটা নাও, তিনটা নাও, সরি, তিনটা নাও। আগে ও দুইখান দিলাইছে বেটা। এটা নষ্ট করে দিয়ে রে। এ বেটা ইমন। এ বেটা। এ মা, এ ইমন রে, খাওয়া দে। লইস না, লইস না। ওয়া, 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 ওয়া! ও! একবারে পিছে যেখানে ছিল, সেখানে সামনে চলে যাচ্ছে। যেটা একবারে পিছে ছিল, সেটা সামনে চলে যাচ্ছে। ওয়া, হাড্ডাহাড্ডি লড়াই চলছে, হাড্ডাহাড্ডি লড়াই চলছে। বাঘ সিংহের লড়াই। বাঘ সিংহের লড়াই চলতেছে। Wow, wow, দারুণ খেলা, দারুণ, চমৎকার, চমৎকার। আল্লাহ, তোরে ডরাই গেছি রে ভাই আমি, আমি তোরে ডরাই গেছি রে ভাই। না, উঠরে ভাই, খেলা রে আমি রে ভাই। প্রিয় ভিউয়ার্স, এই মুহূর্তে যে দুইটা নাও লড়াই গেল, আরও আছে আমরা জানি। কয়টা নাওর লড়াই চলের জানো নি? 30টা অইব। 30টা মতন। যেহেতু 30টা নাও লড়াইর মধ্যে দুইটা, ফার্স্টে যে দুই দৌড় অইছে, আমি হয়তো আপনারে সম্পূর্ণ দৌড় দেখাইতে পারতাম, কিন্তু আমি অনেক দূর থাকি আইছি, অনেক জার্নি কইরা আবার অখন লেট হওয়ার কারণে আমি একটু পিছনে পড়ে গেছি। তারপরও আমি আমার ভাইতর হেল্পে সামনে আইছি, যতটুকু পারি আমি আপনারে দেখানোর চেষ্টা করমু। দেখো, এতে প্রচুর মানুষ। এই জায়গাটার নাম কিতা? এই হাওরর নাম অইলো বীরগাঁও ফাকিয়ামারার হাওর। কিতার হাওর? ফাকিয়ামারার হাওর। ফাকিয়ার হাওর। এটা কোন জায়গাত পড়ছে? বীরগাঁও। দক্ষিণ সুনামগঞ্জ। দক্ষিণ সুনামগঞ্জ। দক্ষিণ সুনামগঞ্জ, বীরগাঁও। আমি তো আমার জীবনে আর আরেকবার হইছে ও সেকেন্ড। বাট ঠিক আছে ভাই। তুই রে ভাই, যে মাইর করছে ভাই। প্রিয় ভিউয়ার্স, নাগা দৌড় এখন শেষ। তো শেষ হওয়ার কারণে যার যার গন্তব্য, যে যার গন্তব্যে পৌঁছিরা। নাও ধরতে হচ্ছে হাওরর মাঝখানো। সো তাই আমি আপনারে সম্পূর্ণ বা সুন্দরভাবে দেখাইতাম পারছি না, কারণ হাওরর মাঝখানো থাকার কারণে নাও যাইতে কষ্ট হইছে বা নাও ঠিক মতো পাইছি না, হাওরর মাঝখানো আইতে লেট হইছে। সব মিলাইয়া না পারার কারণে আমি এখন সম্পূর্ণ সুন্দরভাবে দেখাইতাম পারছি না। আমার দেখা দিন প্রচুর মানুষ, অনেক দূর দূরান্ত থেকে মানুষ সকল আইছইন এনে দেখাত।